พี่น้องกลางศรัทธาก็แล้ว มื้อวานเนาะ ให้ซอนน้ำพระ วันนี้เฮาเอาพระมาให้พี่น้องตะกาได้ซอนน้ำ มื้อซอนเหย้าก็ให้บุญถึงธรรมะตะละพระเป็นเจ้า เฮ็ดดีอย่าเฮ็ดฮ้าย เฮ็ดใจให้ใสๆ ซื่อๆ อันนี้เนี่ย อันนี้เป็นชุดเป็นลาภเต๊ๆ นะ อันนี้เป็นเจ้าแม่ตัวแม่เต๊ๆ ธรรมะตะละเนี่ย เป็นอันดีอันงาม พี่น้องเตไลตั้ง ซอนน้ำเหย้าก็พี่น้องเตไลตั้งธรรมะตะละเอาไปใช้ในเจ้าตัวเจ้าเก่าให้ได้อยู่ดีกินหวาน อยู่ดีกัดเย็น มีอาศักดิ์ยืนยาวกัน อันนี้เอาธรรมะไปจอง เอาเฮ็ดดีอย่าเฮ็ดฮ้าย เฮ็ดใจให้ใสๆ ซื่อๆ สรงน้ำพระ พระพระสิงห์เนี่ย อาศักดิ์นานๆ นะพี่น้อง มีอาศักดิ์ 788 ปี ปีใหม่เฮ็ดเมื่อปี 1781 ปีมาแล้วนะ ถึงมาหึงนานนั่นแหละ อันนั้นเป็นในสมัยสุโขทัย ในสมัยที่เปิ้นเฮ็ดบ้านเฮ็ดเมือง เมืองไทย เนี่ยนะ เมืองไทย เมือง เปิ้นเฮ็ดมาแล้วก็เฮามาตกถึงหมู่เฮาเจ้าข้าทั้งหลายเนาะ เฮาก็อ่ำลืมพินทุงเฮาเนาะ พินทุงเฮาได้อ่ำดีลืม อ่ำดีลืม พุทธภาษาเฮาได้อ่ำดีลืม เฮาฮักกันไว้ เป็นพุทธภาษานะ ศาสนาเฮาเนี่ย ให้สืบลูกสืบหลานต่อกันกว่า ดีๆ งามๆ เสียกำเนาะ ให้เฮ็ดให้ใจให้ใส ให้ใจให้ซื่อให้แหน อันนี้เป็นกุศลนะพี่น้อง เฮ็ดใจตั้งจิตตั้งใจให้ใส เฮ็ดดีอย่าเฮ็ดฮ้าย เฮ็ดใจให้ใสให้ซื่อว่าในธรรมะตะละพระเป็นเจ้า ห่อไว้มื้อ 2600 ปลายปีมาแล้วเนาะ เหมือนเจิงนั้น เฮาใคร่ได้กุศล เฮาใคร่มีสุขมีลาภ เฮาใคร่อยู่ดีกินหวานก็ให้เอาธรรมะตะละพระเป็นเจ้าเนี่ย กว่าใช้ในชีวิตประจำวันจองเนาะ เฮาก็ได้อยู่ดีกินหวาน อยู่ดีกัดเย็น อาศักดิ์ยืนยาว มั่งมีสีสุขเนี่ยนะเนาะ เหมือนเจิงนั้น ประกาศก็ลาซอนน้ำเหย้าให้ ใคร่หลู่ใคร่ตานก็มาหลู่มาตานไล่ที่เต็นท์ประชาสัมพันธ์เฮาเนี่ยเนาะ จุเจ้าพระนายเฮา สามเณรเจ้าสามเฮาก็ได้มาจดเอาลายหมายเอาจื้อพี่น้องว่าบริจาคที่ไหน บริจาคใน บริจาคกะหือก็ได้เนาะ มันอยู่ที่เจตนาว่า พระลาลาว่า เจตนาหัง ภิกขเว กัมมัง วัฏฐามิ ว่า เรากล่าวว่าเจตนาในอันเป็นกรรมนะ เจตนาเนี่ยเหมือนกับว่าใจเฮาเนี่ย ใจเฮาใสเฮาซื่อ เฮาก็ได้ได้กุศลนำนำอะนะ อยู่ที่ใจเฮาลงเฮ็ดกุศลเนี่ย เงินนำว่าเงินเองว่า อยู่ที่เจตนา เฮาเฮ็ดใจให้ใสๆ ซื่อๆ นี่ก็เฮาได้กุศลนำนำนำอะนะ เมื่อเฮาเฮ็ดแล้วก็ให้บุญถึงธรรมะตะละพระเป็นเจ้า เอาไปใส่ในอกในใจ เฮ็ดดีอย่าเฮ็ดฮ้าย ให้มีศีลมีธรรมนะ ธรรมะตะละครูบาบุญจุ่มเพิ่นห่อ เพิ่นลาดไว้ เพิ่นห่อเอาไว้นะ เพราะว่าคนเฮาเนี่ยมีเฮ็ดดีเอาไว้ เมื่อเฮาอ่ำตายได้ เมื่อเฮาอ่ำเจ็บไข้ได้ เมื่อเฮาอ่ำหายกว่าได้นะ เฮาหายกว่าตายกว่าลอยๆ เนี่ยก็บ่มีแล้ว เฮาก็บ่มี เฮาก็บ่ได้เฮ็ดแล้ว กุศล เฮาเกิดมาเป็นคนเนี่ย เป็นคนหยาบหนานะ คือเป็นคนเนี่ยหยาบหยาบอะ กว่าได้เกิดเป็นคนเนี่ย ตายกว่าได้เฮา ถ้าเฮามีกุศลเนี่ย เฮาก็บ่ฮู้ว่าเฮาจะไปเกิดเป็นสังอะนะ เฮาเปิ้น ถ้าเฮามีกุศล เฮาก็ไปเกิดเป็นหมูเป็นหมาเป็นกาเป็นไก่กว่าที่จริงน่ะ เฮาบ่ได้เกิดเป็นคนน่ะ ถ้าเฮาได้เกิดเป็นคนเนี่ย เฮาก็เฮ็ดกุศลไว้อะ เฮ็ดกุศลไว้ ย้อนสู้เอานิพพานละนะ นิพพานังปรมังสุขังว่า พระลาห่อไว้ว่า นิพพานเนี่ยเป็นสุขนะ มันเป็นสุขนะ มันบ่ได้เกิด มันบ่ได้ตายแทนเย้าอะ ถ้าเฮาเกิดเกิดตายตายเนี่ย เฮาก็ได้ตกนรกก็มีบางปอกเห็นไหมอะ บางปอกเฮาก็ได้ขึ้นจั้นฟ้าสวรรค์นะ เฮาได้เป็นขุนผีขุนสางสามเหาะนะ มันเกิดเว้นเกิดเว้นตายติ๊กติ๊กติ๊กน่ะ พระลาเลยว่า เออ มันจังนั้นเฮากว่านิพพานละนะ ต้องมาเกิด ต้องมาแก่ ต้องมาเจ็บ ต้องมาตายแทน อันนี้อะ ย้อนสู้เอาจังไหนวะ มันก็แต่ดีแต่งามกับเฮาเนี่ยว่ะ อันนี้ธรรมะตะละพระเป็นเจ้าเนาะ เฮาซอนเย้า เฮาบ่ได้ซอนหลายๆ เฮาซอนเอาธรรมะตะละไปจอม ไปเฮ็ดจอมธรรม เฮ็ดดีอย่าเฮ็ดฮ้าย เฮ็ดใจให้ใสๆ ซื่อๆ อันนี้ธรรมะตะละที่พระลาเกิดมาบนโลกกำพร้าไว้ในเนี่ย ต้องการให้คนได้ฮู้ธรรมะตะละ ให้อยู่ดีกินหวานกันกู้ก้อกู้คน ใค่มีศูนย์มีลาภก็เอานะ ใผมีปิยาก็เอานะ ใผมีปิยาก็เอาธรรมะตะลาไปจอมเนาะ ซ้อนน้ำเย้าก็พี่น้องก็ได้เลยอยู่ดีกินหวานกัน มีศูนย์มีลาภ มีเงินมีคำนะ กู้ก็กู้คน ซ้อนน้ำเย้าใค่หลู่ใค่ตาน เฮาแต่เฮ็ดอันแท้งน้ำเนาะ กู้ปีเวลาว่าแต่เฮ็ดแท้งน้ำ ซ้อนน้อยๆ ซ้อนน้อยๆ ครับ ซ้อนน้อยๆ เอานะครับ ใครจะแลกสตางค์ก็แลกได้นะครับ ตี้เป็นประชาสัมพันธ์เด้อนะครับ เป็นประชาสัมพันธ์ ใครจะแลกสตางค์ย่อยก็แลกได้ เพราะว่าโยมมีพระสงฆ์ ภิกษุสงฆ์สามเณรนะครับ จะได้บิณฑบาต 28 ตนนะครับ 28 รูปเด้อนะครับ อันนั้นถ้าใครอยากจะร่วมทำบุญจะใส่บาตรนี่ก็เอามาแลกเป็นแบงค์ย่อยได้นะครับ 20 บาทได้นะครับ